มื้อนี้งดเฮ็ดแนวกินหนึ่งมื้อ พ่อใหญ่สิพาออกไปเปลี่ยนบรรยากาศกินข้าวนอกบ้าน แล้วก็สิพากันหาย่างเลาะเล่นอยู่ในตัวเมืองสตุ๊ตการ์ตทุกคน ตามปกตินะ เอมี่กับพ่อใหญ่แทบจะบ่ได้ย่างนำกันเลยเด้ อยู่ในตัวเมืองสตุ๊ตการ์ตเนาะ คือปกติชีวิตประจำวันที่เฮาอยู่นี่ พ่อใหญ่ลาวก็ไปเฮ็ดงานหั้นนะ ส่วนหลายเอมี่ก็ไปหาย่างเลาะเล่นคนเดียวทุกคน มื้อนี้ก็โอกาสดีสิได้ย่างเลาะเล่นกับพ่อใหญ่ ฟ้าวหาอาบน้ำอาบในแต่งตนแต่งตัวเนาะ แต่ว่าเอมี่ก็แต่งง่ายๆดอก สไตล์ของข้อยก็ได้ทุกคน แต่งหน้านะ ทาครีมบำรุงลงไปแล้วก็ทาครีมกันแดดจิบผักดีหลอดเดียว แค่นี้ก็เอาอยู่แล้วทุกคน ทาเข้าไปหน้าก็เบิ่งขาวนวลเนียน เบิ่งเป็นธรรมชาติ แล้วก็กันแดดได้ดีเลยทุกคน มื้อนี้เอมี่ก็แต่งหน้าไปด้วยอันแนวปัดแก้มนะ ตลับเดียวทุกคน ทาทั้งแก้มแล้วก็ทาทั้งตา ทาลิปสติกไป เขียนคิ้ว แค่นี้ก็เสร็จแล้ว เอมี่นะแต่งหน้าง่ายๆเด้ทุกคน มื้อนี้แป้งก็บ่ได้ทาเนาะ แล้วมื้อนี้ก็สิใส่เสื้อโค้ทตัวใหม่ทุกคน พ่อใหญ่ซื้อให้เอมี่ตั้งแต่ปีกายนี่ ลาวก็ถามเอมี่ละตลอด เจ้าคือบ่ใส่ให้ข้อยเบิ่งจักเทื่อแหน่ เอมี่ มื้อนี้ก็เลยแบบได้โอกาสดี อากาศมันก็บ่ค่อยหนาวปานใดหั้นนะทุกคน คือแบบปกติเนาะ เอมี่ก็บ่ค่อยได้ออกไปทางใดเนาะ ก็บ่ค่อยได้ใส่หั้นนะทุกคน มื้อนี้ก็เลยใส่ไปให้ลาวเห็นซะทุกคน พอให้ลาวแบบว่าดีใจเนาะ เอาแต่งตัวเสร็จแล้ว มื้อนี้เฮาก็สิพากันนั่งรถไฟไปเนาะทุกคน แบบเทื่อแบบได้ดื่มได้หยังหั้นเนาะ ก็บ่อยากขับรถล่ะ พ่อใหญ่ลาวก็ถามเอมี่อยู่เด้ เอมี่เจ้าสิไปหาย่างเลาะเล่นอยู่ในเมือง หรือว่าเจ้าสิไปปิกนิก จักน้ำจักในกระเป๋าเจ้าก็ใบบักใหญ่ จักหยังเป็นหยังทุกคน ยามเวลาเอมี่ออกข้างนอกเนาะ เอมี่มักเตรียมพร้อมทุกคน เอมี่เป็นคนกินน้ำหลายเนาะ มักแบบว่ามีน้ำติดอยู่กับตัวตลอดทุกคน แล้วเวลาออกข้างนอก เอมี่ก็มักแบบว่ามีของให้มันพร้อมหั้นนะ คือเฮาต้องการอิหยังหยิบจับอิหยังก็คือว่าแบบหยิบจับมาได้แบบสบายเลยเนาะ มื้อนี้ก็เลยเข้ามาย่างเลาะเล่นอยู่ในห้าง ก็เห็นพี่ๆคนไทยเนาะ เพิ่นก็มาจัดบูธทุกคน ขายพวกเส้นเฝอ เส้นก๋วยเตี๋ยว พวกซอส หรือว่าพริกแกงอิหยังไปหั้นนะ เอมี่ก็จึ้งอยู่ตะโดนเด้ทุกคน ก็เลยย่างเข้าไปทักเพิ่น แต่ว่าเอมี่ก็บ่ได้ซื้ออิหยังแบบว่าซอยเพิ่นดอกทุกคน แล้วก็แค่แบบทักทายกันเนาะทุกคน นั่นล่ะ มื้อนี้ก็พากันมาซื้อช็อกโกแลต ว่าสิมาเบิ่งอยู่ในห้างเนี่ย แต่ว่าก็บ่ได้ทุกคน มันแบบบ่ค่อยถูกใจแบบพ่อใหญ่ปานใดเนาะ ก็เลยมาเห็นอันปลาหมึกอันนี้นะ เอมี่มักกินทุกคน แต่ว่าราคาก็ยังแอบแฮงอยู่ ก็เลย อ่ะ วางไว้ก่อนล่ะ ก็เลยย่างมาอีก บัดนี้ก็มาเห็นเกิบลดราคาเนาะ พ่อใหญ่น่ะทุกคนเป็นคนมักเบิ่งเกิบ แล้วแบบลาวมักซื้อเกิบพ่อใหญ่น่ะ นั่นล่ะ แต่ว่าก็เบิ่งไว้ก่อนหั้นนะทุกคน คันได้ราคาดีของดีเฮาก็จั่งซื้อเนาะ ลดราคาอยู่ แต่ว่ามันก็ยังแบบราคาก็ยังแอบแฮงเนาะ เกิบคู่นี้ก็ 249 ยูโรทุกคน เอมี่ก็มักอยู่ แต่ว่าก็ปะไว้ก่อน แต่ว่ามักคู่นี้แฮงทุกคน ลดราคาแล้วเด้เนี่ยทุกคน 329 ยูโร โอ้ย ปะไว้ก่อนดอกเด้อ บ่เอาดอก นั่นล่ะ บัดนี้ก็เลยพากันมาซื้อช็อกโกแลต ก็อยู่ร้านนี้หลายๆคนก็คือสิฮู้ยี่ห้อนี้ละเนาะทุกคน ก็เป็นช็อกโกแลตจากสวิตเซอร์แลนด์หั้นนะ ยี่ห้อนี้ก็ได้ แต่ว่าก็บ่ได้อิหยังทุกคน ย่างเข้ามาในนี่ก็ได้ พอดีว่าพ่อใหญ่ลาวอยากได้เป็นแบบว่าแพ็กเกจงามๆหั้นนะ เพราะว่าลาวสิซื้อแบบว่าเป็นของฝากทุกคน ก็เลยบ่ได้ แต่ว่าเอมี่ก็ซื้อไปกินอยู่ เอมี่มักกินช็อกโกแลตที่แบบว่าแบบเปอร์เซ็นต์หลายๆหั้นนะทุกคน เอมี่ก็ได้ไปเนาะ อันนี้ก็บ่เคยกินจักเทื่อพู้นนะ 100 เปอร์เซ็นต์เลยช็อกโกแลตนะทุกคน อยากซื้อไปลองเบิ่งเนาะ แล้วเพิ่นก็มีซิมช็อกโกแลตดูไปนำ ซิมไปก็หวานหวานทุกคน เป็นนำเฮาแบบบ่ค่อยกินหวานปานใดล่ะ ออกจากร้านเมื่อกี้นี้แล้วก็มาร้านที่สอง ที่สามแล้วทุกคน มาซื้อช็อกโกแลตก็ได้ ร้านนี้พ่อใหญ่ก็มาได้อยู่ร้านนี้เนาะ อันนี้ก็เป็นยี่ห้อของสวิตเซอร์แลนด์คือกันทุกคน ราคานี่ก็ว่าแฮงเด้ช็อกโกแลตนี่นะทุกคน บ่ได้ถูกๆเด้นี่นะ ที่ซื้อไปแต่ละอย่างแบบอยู่ในนี่นะทุกคน เพิ่นก็จัดเป็นเซตเป็นกล่องมาเนาะ มันก็งามหั้นนะ ซื้อเป็นของฝากของหยังไปเนาะทุกคน เบิ่งแหม ก็มาได้อยู่นี่ก็โอเค บัดนี้นะ ได้ช็อกโกแลตแล้ว บัดนี้ก็สิพากันไปหากินข้าวเนาะ อันนี้ก็สิกินแบบว่าเป็นข้าวสวยแล้วก็กินข้าวแลงไปนำหั้นนะทุกคน กินควบกันไปเลย มื้อนี้ก็ได้ทุกคน เอมี่ก็สบายเลย มื้อนี้ก็บ่ได้เฮ็ดอาหารการอยู่การกินข้อยก็ได้ ปกตินะก็คิดแล้วก็คิดอีก แต่ละมื้อจักสิเฮ็ดอีหยังแบบว่าสู่ผัวกินหั้นนะทุกคน ได้ออกมากินข้าวนอกบ้านมื้อนี้ก็โอเคอยู่ มื้อนี้เอมี่ก็แบบว่าสั่งซุปมากิน อันนี้ก็เป็นซุป โอ้ย ทุกคน เอมี่ก็สั่งผิด เป็นซุปอันใส่ขนมปังทุกคน เอมี่ก็อยากกินอีหยังฮ้อนๆจั่งซี้นะ พ่อใหญ่ก็สั่งซุปมันฝรั่งมากิน เบิ่งซุปของเอมี่แหม ข้อยอยากซดแบบเป็นน้ำๆ แต่ว่าเพิ่นใส่ขนมปังมาให้ข้อยหลายทุกคน ก็เลยแบบว่าฟ้าวซดไปซดไป ซดไปซดมา บัดนี้ก็ทุกคน ขนมปังน่ะอืดเต็มถ้วยอะยะอยู่ แต่ว่าข้อยก็กินบ่เบิดเด้ทุกคน เพิ่นมาเก็บอันถ้วยไปเนาะ เพิ่นว่า "เจ้าบ่แซ่บบ่" ว่าซั่น ข้อยว่า "แซ่บอยู่ แต่ว่าขนมปังมันหลายโพด ข้อยขอโทษเด้อ" ว่าซั่น มันจูบเอาน้ำไปเบิดหั้นนะทุกคน นั่นล่ะ อันนี้ก็เป็นอาหารหลักของเอมี่เนาะ เอมี่ก็สั่งสเต็กมากินทุกคน ก็เป็นสไตล์ของเยอรมนีหั้นล่ะทุกคน นั่นล่ะ สเต็ก แล้วเอมี่ก็กินกับซาวร์เคราต์เนาะทุกคน ก็โอเคอยู่ดอกมื้อนี้ก็ได้ อันนี้ก็เป็นของพ่อใหญ่ ของพ่อใหญ่ก็กินคือหมูตุ๋นหั้นนะทุกคน กินไปกับพวกสลงสลัดอีหยังไป ก็แซ่บอยู่ทุกคน มื้อนี้ก็ได้ เอมี่ก็กินไปจนเบิด พ่อใหญ่ก็กินไปจนเบิด เกลี้ยงคอลอน แต่ว่าอันนี้เป็นกะหล่ำดอง เอมี่กินบ่เบิด เพิ่นให้มาหลายโพดทุกคน แล้วมื้อนี้ก็ตบท้ายด้วยก๊อกแหน่จักหน่อย